မင်္ဂလာပါမျိုးစိမမီဒီယာနေကြိုးဆိုပါတယ်ကျမတို့ဒီတစ်ပတ်ဆွေးနွေးမယ့်အကြောင်းအရာလေးကတော့အမျိုးသမီးများကိုလူပုံလဲရင်အကျန်းဖတ်ခြင်းဆိုတဲ့အကြောင်းအရာလေးပဲဖြစ်ပါတယ်ဒီနေ့အကြောင်းအရာလေးမှာပါဝင်ကူညီဆွေးနွေးပေးမယ့်သူတွေကတော့ Triangle Women မှာမခင်လေး88ငင်းချင်းင်းနဲ့ပွင့်လင်းလူအဖွဲ့အစည်းမှာမမီမီနဲ့ Justice for Women မှာမဝဝင်းလူတို့ပဲဖြစ်ပါတယ်ဟုတ်ကျမတို့လူပုံအလဲမှာအမျိုးသမီးတွေကိုအကျန်းဖတ်တဲ့ကိစ္စတွေကခက်စိတ်စိတ်ကျမတို့ကြားလာရတယ်ပေါ့နော်အဲ့မှာလူပုံလဲမှာအကျန်းဖတ်မှုနဲ့ပတ်သက်ပြီးတော့လူသိညာတာကတော့ဒီအမျိုးသမီးကိုရိုက်နှက်တာမျိုးပေါ့နော်အဲ့တော့ဝင်းနုအနေနဲ့နိုင်ငံတကာမှာရောပေါ့ဒီမြန်မာနိုင်ငံမှာရောပေါ့လူပုံလဲမှာအမျိုးသမီးတွေကိုအကျန်းဖတ်မှုလို့ပြောရဲဆိုလို့ရှိရင်ဒီအကျန်းဖတ်မှုပုံစံဘယ်နှမျိုးလောက်ရှိလဲပေါ့အကျန်းဖတ်မှုရဲ့အဓိပ္ပာယ်လေးပြောပြပေးပါအမျိုးသမီးများပေါ်မှာအကျန်းဖတ်မှုလို့ကျမတို့ဟိုပြောလို့ရှိလို့ရှိရင်အများစုနားလည်သဘောပေါက်တာအမပြောသလိုပဲခုနဟိုကိုတိလက်ရောက်စော်ကားတာပေါ့နော်အမှန်တကယ်တော့ဒီအကျန်းဖတ်မှုအမျိုးသမီးပုံမှာအကျန်းဖတ်မှုရဲ့အဓိပ္ပာယ်ဖွင့်ဆိုချက်ကဒီထက်ပိုပြီးတော့ဟိုကျယ်ပြန့်နှက်ဆိုင်ပါတယ်ပေါ့နော်ဟိုရုပ်ပိုင်းဆိုင်ရာနောက်တစ်ခါနှုတ်အားဖြင့်နောက်တစ်ခါစိတ်ပိုင်းဆိုင်ရာအားဖြင့်ပေါ့နော်နောက်အမြင်အာရုံအားဖြင့်ပါပေါ့နော်အမျိုးသမီးတရရောက်ကိုတော့၎င်းအမျိုးသမီးတွေကိုတော့၎င်းခုနလိုမျိုးဟိုထိခိုက်စေတယ်ရုပ်ပိုင်းဆိုင်ရာပဲဖြစ်ရုပ်နှုတ်အားဖြင့်ပဲဖြစ်အမြင်အရုံအားဖြင့်ပဲဖြစ်ဖြစ်စိတ်ပိုင်းဆိုင်ရာပဲဖြစ်ဖြစ်ထိခိုက်စေတယ်ဆိုလို့ရှိရင်ဒါဟာမြို့သမီးတွေပေါ်မှာအကျန်းဖတ်တာပေါ့ကုလသမဂ္ဂနေပြီးတော့ဟိုအဓိပ္ပာယ်ဖွင့်ဆိုထားတဲ့အဓိပ္ပာယ်ဖွင့်ဆိုချက်ပါဆိုဒီထက်ပိုတော့ကျေပြန့်ပါတယ်ဘယ်လိုလဲဆိုတော့ခုနစိတ်ပိုင်းဆိုင်ရာရုပ်ပိုင်းဆိုင်ရာနဲ့အပြောနှုတ်အားဖြင့်အကျန်းဖတ်စော်ကားမှုကြောင့်မို့လို့အမျိုးသမီးတွေဟာသူတို့ရဲ့ဒီတူးချင်းစီရဲ့ပုဂ္ဂလိကဘဝပေါ့နော်သူတို့ရဲ့ private life ရဲ့နောက်အများရှိမှောက်မှာဘဝပဲဖြစ်ဖြစ်အဲ့ဘဝမှာတွားပြီးတော့အတိုးတက်ရောက်စေမယ်ခုနလိုမျိုးခံစားရစေမယ်ပေါ့နော်ခုနလိုမျိုးဟိုထိခိုက်စေရဆိုလို့ရှိရင်ဒါဟာအကျန်းဖတ်မှုမျိုးသမီးပေါ်မှာအကျန်းဖတ်မှုဖြစ်တယ်ပေါ့နော်ချက်ချင်းခုနလှုပ်လိုက်လို့ကိုထိလက်ရောက်တစ်ခုခုနစ်နာသွားတာထိခိုက်မိသွားတာတွေမဟုတ်ဘဲနဲ့သူတို့တစ်လျှောက်လုံးရှေ့ဆက်လာမယ်ဘဝတစ်ခုလုံးမှာခံစားရမယ့်ဟာကိုပါထက်သွင်းစဉ်းစားပြီးတော့ကျမတို့မျိုးသမီးတွေပေါ်မှာအကျန်းဖတ်မှုကိုအဲ့လိုမျိုးအတိတ်ပဲဖွင့်ပါရရှင်ဟုတ်ကျမတို့ကဒီလူပုံလဲမှာအကျန်းဖတ်မှုလို့ပြောရဲဆိုလို့ရှင်ရုပ်တရက်ဖြစ်သွားတဲ့အကျန်းဖတ်မှုကိုပဲပြောလို့ရှိတယ်နောက်ဆက်တွဲနဲ့ရေးရှိအကျိုးသက်ရောက်မှုကိုစဉ်းစားလို့မရှိဘူးပေါ့နော်ဟုတ်ပါတယ်ဟုတ်ကဲ့အမခင်လေးဟိုကျမတို့လည်းဟိုကြားမိမှာပါပေါ့နော်ဒီတကုံစင်တာမှာဖြစ်သွားတဲ့အမှုဆိုလို့ရှင်ဒါ main ကလေးကိုလူပုံအလဲမှာပေါ့နော်ဟိုမျက်လုံးတစ်ဖက်ဆုံးတဲ့အထိအကျန်းဖတ်မှုကိုကျမတို့တွေတွေ့ရတယ်ကြားရတယ်ဒါတွေကလည်းများလာတယ်ပေါ့အဲ့တော့ဒီလိုမျိုးအကျန်းဖတ်မှုတွေကဘလို့ပုံစံနဲ့ဖြစ်ပေါ်တာများလဲနောက်ပြီးတော့ကျူးလွန်တဲ့သူတွေကတော့ဘသူတွေဖြစ်နေတတ်တာမျိုးရှိလဲမှာဟုတ်တော်တော်များများတော့ကျမတို့အစဉ်ဆက်ဖြစ်ခဲ့တာကတော့သမီးစားတွေเนาะနောက်ပြီးတော့လင်မယားတွေဒီလိုမျိုးပေါ့ရံဖြစ်နေပေါ့เนาะဒီလိုမျိုးအကျန်းဖတ်တဲ့ဟာမျိုးတွေအရင်တုန်းကတော့များခဲ့တဲ့ဒါပေမဲ့ကျမတို့ဟိုအရေးယူမှုနှဲပြီးတော့အတိမတ်ပြုခံမှုနှဲတယ်ပဲပြောရမှာပေါ့အဲ့လိုမျိုးကတော့ဘလို့မှမသိတဲ့ဒီစိမ်းယောက်ျားလေးတွေကနေပြီးတော့မိန်းကလေးအဖြူအွယ်လေးတွေပဲဖြစ်ဖြစ်လာလာပပအွယ်လေးတွေရှောက်သွားမယ်ဆိုရင်အနောက်ကနေပြီးတော့ဟိုနော်လှမ်းပြီးတော့ဟိုချွတ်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 လောက်တာအစားထားကျမတို့အကျန်းဖတ်မှုတွေမှာကျမတို့အနှောက်ယှက်ပေးတဲ့အထက်မှာကျမတို့ထည့်လို့ရတယ်နောက်တစ်ခါသူတို့ရဲ့အဲနော်ပစိုးတို့ဘာတို့ကိုလှမ်းပြီးတော့ကိုရင်ငါတွေကိုပြရတဲ့ဟာမျိုးတွေဒါမျိုးတွေကလည်းကျမတို့အကျန်းဖတ်မှုတွေမှာပြန်တယ်ခုနမတ်ဝေနုပြောသလိုပဲပေါ့ကျမတို့အကျန်းဖတ်မှုဆိုတာဒီခံစားလိုက်ရတဲ့သူအတွက်စိတ်အနှောက်ယှက်ဖြစ်သွားမယ်သူအတွက်ကတခုခုပေါ့နော်ခံစားသွားရမယ်ဆိုရင်တော့ဒါကျမတို့အကျန်းဖတ်မှုလို့ပဲကျမတို့သတ်မှတ်မှာဖြစ်တဲ့အတွက်ခုနပြောတဲ့နော်ဗတ်စကားပေါ်မှာနော်ကျမတို့နေ့စဉ်နဲ့မျှကျမတို့မျိုးကြီးတွေမှာဆိုရင်သွာလာနေရတဲ့သူတွေတည်တယ်နော်မျိုးသမီးတွေမဖွဲမရပြုမှုခံရတဲ့ကိစ္စတွေရှိတယ်ဒါတွေအားလုံးဟာလည်းကျမတို့ကအကျန်းဖတ်မှုလို့ပဲကျမတို့ကတော့သတ်မှတ်ခြင်းနဲ့အဲ့တော့ဟိုအမျိုးရင်းကြီးတွေကိုမိဘဆွေမျိုးတွေကเนาะအကျန်းဖတ်မှုဆိုတာလည်းရှိမယ်။နောက်မိသားစုတဲကအမျိုးကိုခင်မွန်းပေါ့เนาะ။နောက်သမီးစားကိစ္စရှိတယ်လို့ခုနလုံးဝမသိတဲ့ဒစိမ့်တွေကအကျန်းဖတ်မှုတွေကလည်းကျမတို့နှိမ့်စင်ဘဝမှာအမျိုးသမီးတွေအတွက်ကတော့ရင်ဆိုင်နေရတာတွေရှိပါတယ်။တကယ်လို့များလူပုံလဲမှာပေါ့เนาะ main ကလေးတယောက်ကအကျန်းဖတ်ခံရပြီဆိုလို့ရှင်ဒီဟိုရဲရဲပိုင်နာလားဒါမှမဟုတ်လည်းကျမတို့ကတရားရုံးမဲ့သွားရမှာလားပေါ့စသဖြင့်ပေါ့เนาะအမှုတွေကိုဘလို့မျိုးကျမတို့တွေဟိုအရေးယူလို့ရသလဲပေါ့။ဟုတ်ကဲ့အဲ့လိုမျိုးတွေဒီကျန်းဖက်မှုနဲ့ပတ်သက်ပြောပေါ့နော်ကျမတို့ဒီကိုတိလက်ရောက်အကျန်းဖက်ခံရတာမျိုးတွေရှိမယ်ခုနပြောသလိုပေါ့နော်ဒီအမြင်အာရုံနဲ့တော့ဖြစ်တော့ပြီးနောက်တစ်ခုကအရာဝတ္ထုနဲ့ပဲဖြစ်အကျန်းဖက်ခံရတာမျိုးမှာဥပဒေကတော့ရာဇသက်ကြီးပုံမှားတဲ့မှာဒီ349ကနေစပြီးတော့ဒီအကျန်းဖက်မှုတွေပေါ့နော်ဘယ်လိုမျိုးဟာကိုအကျန်းဖက်မှုမြောက်တယ်ဆိုတာကိုအတိတ်ပဲဖွင့်ထားတာကိုရှိတယ်ပေါ့နော်
อะไรอารมณ์ดับเบาเนี่ยยี่ยบูจาเราคนอารมณ์มีกูที่เลยเอาจุลมุสลุชินเนาะอุบลีพม่าต้องอาศัยลีมาบ่เนาะดีมีตั้งมีแต่อู้กูกายเองนี่เปียกๆอ่ะแต่มียี่เวเจ็บเช่นนั่นแหละกางทำมาหมดเปียกๆสิ่งนี้ตีเนี่ยบ่เนาะลูกสาวเจ็ดตีตัวละกางบ่เนาะอารมณ์มีลูกสาวลูกชินจ้าอุบลีอ่ะยี่ยบไปเว้นสิ่งเนี่ยเราประชาชนยี่ไปเนี่ยหมดพิษเด้อน่าจะคุยจ้าเยสข้างงูท้ายใหญ่ตัวไปรอหมดพ่นไหนเนี่ยใจจ้าไหนบ่ใจจ้าไหนเนี่ยเราดีหมดเนี่ยประเทศแต่นี่ก็จะรอที่มุสลิมเนาะเราท่านนั้นนั่นเนี่ยต้มหงวยแดงบ่เนาะต้มหงที่ท่านนั้นหงวยแดงอ๋อจะพาวเนี่ยชาลุชาเลยนอกจากว่าจะรอที่ว่าบ่เนาะกูที่เลี้ยงมาหงวยแต่ไม่คุณอารมณ์อยู่บ่ที่สามารถเขียนรู้สามารถวิ่งรู้เปลี่ยวตัวตลอดไปมีอายุน้อยละก้าวบ่เนาะที่มีตั้งมีแต่อู้กูกูตีสิ่งยาวิจุดคู่คู่เนี่ยตัวละก้าวถ้ามาโมรุสิ่งเนี่ยมีสิ่งถ้ามาจ้าสิ่งแต่แต่คู่คู่เนี่ยตัวละก้าวบ่เนาะอารมณ์อยู่กายอินีเปลี่ยวเปลี่ยวเอาลงไอ้อากูเนี่ยเอเยอยู่ด้วยใช่ไหมไอ้ไงอากูจ้าลูกเชนเนาะตัวที่มีอาตัวอาเปียเยี่ยบไปมึงรู้เพี้ยดได้ไหมมีอาตัวอาเปียแต่ยังไงอย่างกูตัวจ้าเราโอ้ตัดติมชิวปนเนาะแบบเรื่องส่วนตัวที่มีโน่แต่โน่ว่าจ้าเราโอ้มีอาตัวอาเปียปุ๊บเมนเพลย์เจ้ากูมาโอ้แท็กซี่ซีนี่เลยส่วนเนี่ยติ๊กแท็กซี่บอมาโอ้วิดีโอไฟล์พ่นยาราเมียวปนเนาะมาเก่าเนี่ยวิดีโอไฟล์พ่นยาราเมียวแฟนเจ้าเนี่ยมาตัวนี้เลยส่วนเนี่ยไอ้มีอาตัวมีโอ้กูที่เลี้ยงหมดเลยก็ตัดตีไม่ใช่ค่ะจ้าโร่ย่าตัวเป็นที่แต่ย่ายงผมไม่อุตส่าห์ทายอะไรมาเลยเป็นมือปีเดินสิบาร์ตัวปีเดินสูงสิ่งแต่เนี่ยเราทำมาหมดหุ่ยเดินทำมาหมดท่านั่งหุ่ยเดินน้ำมีลุงชั่งมาเลยจ้าเสียดูเดี๋ยวมาเลยมั้งคุณน่าร้อนเลยมั้งมีเจ้าตัวอะไรที่อู่เรียร์อะไรสิมาที่เจ้าอู่เรียร์อะไรสิเนี่ยปะเนาะแต่เมื่อวันนู้นตั้งจ้าหัวเราเอ็มจังกูเนี่ยนี่เลยปะเนาะไอ้เราลูกงอเลยมั้งมีตัวมีเด็กกูอาจารย์พับผู้ตัวกูต้องอาบีนี่เลยฉัดดีเราสิมาไปเลยไอ้ฉัดดีเท่ามาโอ้ยเจ้ามูสัญญาตลิทงนั้นสัญญาฉัดดีเลยสิมาโดนด่าโดนเลยเนี่ยเจ้าหนี้จ่ายฉัดดีปะเนาะไอ้ฉัดดีอะบาร์ดสิเลยสูอาลีโอเปียบีบ่ดีก็แล้วคุณน่ะมาพิจารณาหุบไปเลยจังหวะรู้มาดีเมียวบอกเนาะดีอุบลีเรื่องเมียวตัวใหญ่จำเพาะแข็งแรงสุดเลยใช่ไอ้ตัวกูเยี่ยวบุตัวกูเตรียมเนี่ยทำมือเรียกชิบุตัวกูอุบลีเรื่องแต่ไม่เป็นต้นนากาพาเลยสุดเลยจังหวะรู้โอ้ดีก็แล้วหุบตัวดอมลุดตัวเมียเนี่ยฮะทุกที่เมียวตัวใหญ่กูนายกูก็ดีลุอุบลีเรื่องยาวมาตีบุแล้วแต่ไอ้จีเนี่ยเช็ดเช็ดกาคือมาพิจารณาหาบอกเนาะดีเงินเจมูยาเลยจังหวะรู้มาแห่งตาริมยาจีพี่เนี่ยมีเรื่องบ่เนาะทุกทะเพิ่นดิโลမျိုးบ่อุมาดิโลမျိုးตะมี้เตี่ยวหาอุมาลูบงแลมาคุณน่ะโลမျိုးโหสอกาขันยาเลยบ่เนาะอาจารย์ผักขันยาเลยเมียอายุเนี่ยနှုတ်ธรรมะไม่เข้าเองกูที่เล่ยောက်ธรรมะไม่เข้าเองอเปียวเนี่ยอาจารย์ผักขันยาเลยส่วนตเนี่ยตลอดๆแม้ๆมาเฉิงตลอดๆแม้ๆมาอภิเพ็ดตลอดๆแม้ๆมาမျိုးตะมี้ดิฮะไอ้ห่าโหมาพ่นเปียวเยจักบ่บ่เนาะมาพ่นเปียวเยจักบ่สอบาผิดโหลแล้วสอดาโหแช่เสียหลุจารย์รู้ว่าตินอยู่ท่าได้ตบမျိုးบ่เนาะดิမျိုးตะมี้เตี่ยวกะดิโลမျိုးโหซะขันยาเลยนอกขันยาเลยธรรมะไม่เข้าเองกูที่เล่ยောက်สอกาขันยาเลยสอกะญาติตัวอภิเพ็ดกูเยจารย์รู้เยลูกอภเผ่ซีมาจมารู้ว่าบลูตินอยู่ท่าแล้วสัวดาเม้งคลิอ่ะไม่หนีตัดหลุไม่ถ่ายตัดหลุดาดิเม้งคลิหาดิอเนถ่ายไม่ตัดหลุดาเปลี่ยนดิเม้งคลิหาธรรมม่วยดิแท้มะกะตัวซัวตัวสกาฤเม้งคลิฤอปอมา3ฤ3ท่าฤရှိเยสรเอาไอ้โหลမျိုးไม่ผิดอ๋อโหลจมารู้ตินอยู่ท่าราบาแล้วสรเม้งคลิหาหนีได้ถ่ายได้ยามเปียวตัดสู่ได้ยามคุณน่ะโหลမျိုးเต็งๆม้วนๆหนียามไอ้โหลไม่เข้าเองเนาะပြောခံရမှာပဲဆိုတဲ့ဟာမျိုးပေါ့ဆိုတော့ဒီလိုမျိုးကျမတို့စော်ကားခံရတယ်ဆိုလို့ရှိရင်အဲ့လိုမျိုးထုတ်ပြောဖို့အတွက်ကအမျိုးသမီးတွေကဒီလိုအခက်အခဲတွေဒီလိုပြောခံရမှာဆိုလို့လူအဖွဲ့အစည်းရဲ့ဒီကျမတို့ဟိုမိန်းကလေးတွေပေါ်မှာမြင်တဲ့အမြင်ကိုတို့ကဟိုကြောက်ပြီးတော့အမျိုးသမီးတွေကိုနှိုက်ကဒီလိုမျိုးဟိုဟိုဖြစ်နေရပါတော့ဘာခေါ်ရလဲဆိုတော့ဟိုဟိုမြုံနေရပါတော့တိတ်မပြောဘဲနဲ့နေနေတာဒါတော့ကျွန်တော်တို့အမျိုးသမီးတော်တော်များများမှာတွေ့ရတယ်နောက်ပြီးတော့ဒီဆဲကြော်တက်မိန်ကလေးတွေပေါ့နော်နည်းနည်းဟိုအရွယ်ရောက်မိကောင်ပါအရွယ်လေးတွေဆိုလို့ရှိရင်ကြတော့သူတို့ကဗာလဲဆိုတတ်တိမရှိဘူးမပြောရဲဘူးရှက်တယ်ပေါ့နော်အဲ့လိုမျိုးတွေပါပါတယ်တော်တော်များများမှာနောက်တစ်ခါကျတော့ကျွန်တော်တို့ဗာလဲထက်တွေ့ရလဲဆိုတော့အခုနောက်လိုမျိုးဟိုတချို့မိသားစုတွေနောက်ပြီးတော့ကိုယ့်နဲ့နီးစပ်ရာကိုယ့်ရဲ့မိတ်ဆွေကိုယ့်တငယ်ချင်းဒါမှမဟုတ်ရင်ခုနချစ်သူရီးစားပေါ့အဲ့လိုမျိုးကိုယ့်နဲ့နီးစပ်တဲ့လူတွေကလည်းခုနလိုမျိုးစော်ကားတာနောက်တစ်ခုကဒီလိုမျိုးဟို work place ပေါ့နော်ကျမတို့ work place တွေမှာဒီအလုပ်ခွင်နေရာတွေမှာဆိုလို့ရှိရင် main ကလေးဖြစ်လို့ပို့ပြီးတော့စခံရတာနောက်ခံရတာစော်ကားခံရတာတိတိတတတမျိုးမတိမတာတမျိုးပေါ့နော်အဲ့လိုမျိုးတွေအများကြီးရှိပါတယ်အများသောအဖြစ်ဘယ်လို concept ရှိလဲဆိုတော့ကိုယ့်မိသားစုဒါမှမဟုတ်ရင်ကိုယ့်နဲ့ခုနနီးစပ်တဲ့ပတ်ဝန်းကျင်ဟာသူတို့
่นยาวจากูน้ามาชีมิวดารีฮะมิวดารีฮะไอ้ลูกมิวไม่เคยเดียวเนี่ยนี่เสียตัวบีมีด้าซูมาแบบพี่ตมีซะเชนีมาแบบพี่โซโลชันตัวบลูดุยเลสหรอที่ไม่เคยเดียวที่มิวตมีดีฮะงารูเนี่ยตัดสายเนี่ยงารูเปลี่ยวลอยอะไรโซโลอยอะไรสุดงารูไปนัวบีสุดเลยมีอยู่สายเลยมีอายุชีวิโอคุณนะมันโลละไอ้เด็กตู้เย่คงได้ขานเนี่ยมิวตมีเดียวเนี่ยลงชมหูบ้าตัวบีโอที่ใครเสียใส่ป้ายสายยูป้ายสายเนี่ยคุณน่ะมิวตมีดีไม่เคยเดียวที่ใครเสียอภิวมิวเดียวจังหวะรู้มาตีไล่มาตีพาตาไปเนี่ยจังหวะรู้ว่าดับบ่าวอะไรเอาเพี้ยนดีเลชี่เลยบ่เนาะอะไรมิวเพี้ยนดีแต่บ่เนาะมันมีเนี่ยไล่ป่าสามแยกเลยอหมูเลยอันย้ายชี่เลยไอ้อหมูเทมามากูเอาเมียเอาลูกสามแยกไปไหนเนี่ยอหมูจะคู่บ่เลยไอ้อหมูจะคู่จังจังหวะรู้เปรียบไปว่าโอเคจังหวะรู้จะบ่เนาะลงเงินนี่ก็จังหวะรู้ดีแต่เงี้ยมิวเลยมาเพี้ยนว่าเลยอหมูบ่จังหวะเช่นชาวจ้าเพี้ยนตัวบ่เนาะตัวอาลงอะไรดีมีตาสุดจะเช่นนี่จ้าโจยังยาวซาพี่ตัวไอ้ตุ่มมาเราเดี๋ยวดีแต่ไม่เปลี่ยนดีเด็กคลีเดียวเองแต่เปลี่ยนคลีเดียวเองบ่เนาะไม่เลี้ยงยาวกูอาจมาพิจิตรมุจันซีดาบ่จันซีเดียห์มาถ้ามันยาวเด็กขาจ้าเราตัวก็ไอ้ดีถ้ามันยาวกูเกเรลุชิโดถ้ามันยาวกูทำไปไม่ไอ้นี่เรากูไล่ตัวพี่โดดีโจยังตุ่มไม่มาเองไม่บ่เนาะไม่เลยมีอาชีพมาใช่เด็กบ่เนาะมีอาชีพมาไอ้ดีแต่ใหญ่เด้นาวปีโรดิกลีนี่เอากูเลยเช่นชาวมุนเลิกเด้อเลิกได้ขาจ้าโรดิโจยิงกูรันเจลูเลิกวิโรบ่เนาะมุพ่นไล่เด้ทาวิเม่เป็นรูปที่ตัวเลยส่วนจมารูย่าตัวเป็นตัวยามาเลี้ยมย่าเจนพี่เจมุริมาเมงกลีดิเป็นการนี้วิโรเป็นรูปเอสิสันนัยยาบ่เนาะกูเอสิเป็นมารูกูเอสิอาทิตย์แต่มุริยามุพ่นเงยไปเม่ทาวิเม่กูอยากจ้าเลิกเด้อเลยพี่เด้กูกูรันเลยที่อยากจ้าเอเชียนตัวเลยรวยท่าเลยขาจ้านาวไปมาตัวแต่เยลูตัวชกไปเด้เจมุชกตัวเองเป็นผิวบาสก็ยุ่งเนาะชาวไรเด้ถ้าแม่อุบลีจะดาวน์เลยชาวท่าเร่แต่ที่อ่ะมัวเลยแต่งใจอ่ะมัวเลยยุ่งเนาะชาวเด็กขามาตรงนายองอ่ะมุดคู่รวยคู่ชกตีนลุ่มจะเอาอ่ะมุดคู่รวยคู่ชกตีนลุ่มชาเรสุเรนียาค่ะเยสักข้ามาแต่งใจพูนเนี่ยเฉยมารวยคู่ชกตีนลุ่มยาเลยนิมิโอส่งเนี่ยชกตีนลุ่มยาเลยไอ้รู้นิมิโอส่งเนี่ยชกตีนลุ่มยาเลยถ้าแม่ที่อายุชาวท่าเร่ขามาจะอ่ะมัวชกตีนลุ่มยาเราเป็นเนี่ยแต่ยังลุ่มชีดอนยาเลยเป้อุบลีก็เสพยาไล่เด็ดจะมันเอาส่งที่มิโอตาค่ะตู้จุลงเงี้ยเด็ดเด็ดอารมณ์เบาเบื่อนั่นนี่เนี่ยตรงนั้นบ่เนาะท้องนั่นจะแข็งเตียวอุ้งเลยสัญญาเช่นละเดียวมันตีน้ำเลยราจังเลยโอ้เตียยงนี่ยังมันละราชีเอ็มไอพี่อดคาลิจารุสเนี่ยจังหวะรู้ว่าโอ้เจ๊กูรังกูอ่ะบ่เนาะแต่เช้ากันนั่นเช้ามาพี่ป้าจีเนี่ยสุดเลยหามือรีเลยชีเอ็มไอแล้วเตียวอุ้งเลยเนี่ยยินเจ๊มุสัญญาเนี่ยที่จาร์เรมาเลยโอ้กว่าห้าเลยเดออันนี้เฉลี่ยชีไหมไออันนี้เฉลี่ยเดียวต้องตัดไปว่าออกมาโอ้หน้าป้ายจังหวะถุยอ่ะบ่เนาะประมาณหน้าป้ายงั้นเราเลชีชินี่เลยที่เจ๊อุ้งเลยกูอ่ะอันเนี่ยเลยอันเนี่ยเลยเป็นลูกทุ่งลุงนี่แหละอันเนี่ยเลยที่เตียวอุ้งเลยป้ายสัญญาเนี่ยตัดสัญญาลุยเลยบ่เนาะเยชิเมเตียยงชิเมแล้วถ้าจังหวะรู้ว่ามิวเนี่ยอุชโยยมูรู้ยักษ์กว่าอุชโยคันอยู่เจดีลูเรียมิวตมีเรปมาท่าเรตบอดาเรียเลยติดเฮจีบาร์เลยเราพิจารณาคู่พิจิตรดีมิวตมีอ่ะตัวแต่งแต่งอยู่น้องมาเนาะนี่นู้ตาเป็บตัวเรามาหมดอ่ะฮูลูกิสาจีจีเจเจพิจารณาหูสบิโรลุมยังเว้ยมาอุมาจมารยงมาส่วนตมีเดียวกันนี่บิโรตัวก้าวมาบ่เนาะตัวกบังท้ายบุลูเดตัวตีไล่เดตัวพี่ชาวไล่เด็ดเอาหัวลูกอะไรเต้นท่าบีโร่ก้าวมาเส้นงานนี้มาแล้วกูพี่ชายก็เนี่ยสุยชาตัวเลยพายุยังมิงคลีเดียวดูบงเลยมาใหญ่ขนาดเลยเบียร์แม่มันตีเอาสอเสร็จเด็ดตู้ไม่พ้นเจนเลยทำไมตู้บลูพ้นยังมันเลยไม่ตีอู้สำหรับพ้นเองเลยเยี่ยรีอาบลูยอมเลยตรงใจได้ไหมกูตาเป็บตัวเรามาหมดอ่ะบาบิสิมาเลยมาป่าวมันที่ไกลตัววูสุบีโร่เนาะเยี่ยอยู่สามยี่หัวมาชีเบเน่ป๊อปป๊อเวียวไล่จ่าเลยที่เส้นเนตีอู้เลยจะมารู้ว่าเปลี่ยนบูดลูเลยน่าดูกูว่าจะมารู้เยี่ยเดลี่ตรงใจมาสวยเมียนี่เลยที่การอ่ะไม่มาเลยสวยเมย์มาสุราเมงคลีบะป่าวเนาะจมารเมงคลีบะฉันทาลุเมย์มาดิส่วนลูกผัวซีมาใจตาลุลุยาเลยเบกิสามสุใจตาลุลุยาเลยประตูว่ามาดาวเฮดจีเน่ดาเปี้ยมูเบลุเนาะดามาเลือดเนี่ยกิสามเบลุเฮดอยู่มาเลือดปีเดสิเนาะสวยบ่เนาะที่เดลี่ท้องใจเนี่ยสวยนี่ละอะไรจมารุด้วยสูงๆไม่ผิดเลยเราจมารุเงี้ยเงี้ยเลยอะจมารุมีบาร์เลยที่ลูกเบตุรัวเลยโยโย่เบจีนาเกเรเชลูจีเดผิดเลยด้วยมีอุดมีดีกูเนาะดีมีอุดาริกาทีลุมีอุสโอกาลุมีอาวสาวจมารุมาเต็งเก็บเนาะมีอุดมีอะไรมีอุดาเนี่ยแทนดูเบคงติดขาชีจวนเนี่ยลูกบ่มเลยมาเบพิเศษกูเอ็งเว้ยมาเบพิเศษเนื้อคุณชีเดมีอุดาหัวจาระบดูกามาเนาะโอ้ทีโลที่บ้านสอกาเจมิชิเบมีอุดมีเดียวมาที่บ้านสอกาเนี่ยอะไรมาหอบผู้สาวเลยจมารุบดูกามาเต็งเก็บดาริยาจมารุด้วยอิมแดมอ่ะโอ้ฮันดาพิเศษเลยแล้วดาวพิจารณาลูกมาเทนี่เดลูกตายวันเนี่ยมาจมารุนี่ทายนี่อะไรพิจารณาพิเศษดาริโอบอกจมารุเอเจนเจมุสัยอ่ะมีนี่กูชูดาวนี่กูบลูมิวจังเลยเต็มเลยบอกบลูมิวจังเลยยังจมารุรีดาริยาจะป้าจะตัวมันเลยบอก
จมารู้สูเพจเลยพูดหาเลยปอนน้องมีดมีดนี่เนี่ยตัวเย่เกษารีโอไต่เดนโอส่วนนี้เรายามเพจเลยบ่ไอ้มาสูรุษมีดมีดอะคุณอะไรมีดีอินเทอร์เน็ตดีบ่มาเชิงเช่าแข่งอะไรสก้าแข่งอะไรเปล่าลาบาร์เลยตัวเปล่าเลยดีไซเบอร์พลิสต์ดีขอเลยปอนน้องแต่แกเนี่ยจารู้หัวต้องเปลี่ยนมาลาบุปอนน้องต้องเปลี่ยนมาลาเรหารีโอจมารู้ตัวอย่างเลยสวัสดีโปรซีเจอร์ปอนน้องแต่แกเนี่ยหูอุบลีบ้านสัญญาชีเดยันเดียรีโอจมารู้ที่ที่เราต้องมาเปลี่ยนว่ามาแข่งเลยเปล่าดูรูปแบบดีหูที่ยายสันเนมาเลยดูรูปแบบที่ยายสันเนมาชีเนี่ยยันเดียรีโอเลยจมารู้ว่าที่ที่เราต้องเปลี่ยนเราไม่ตัวยาบ้าหูตัวตัวลีอันเนี่ยปอนน้องเราจมารู้มีเจ็บปวดรูปแบบดีมีจีดีมาพบเป็นเจ้าว่าตัวตัวมีมีจีเล็ดดีตาตัวตัวมีมีมาสูรุษินดูมีเส้นลายพิเศษจาระปอนน้องเส้นลายพิเศษเนี่ยสุเรขามาหูนิสัยยาเยกว่าลูจิโอตัวพี่ว่าจมารู้ว่าตายน่ารู้ปอนน้องแต่มาพบเห็นกูเยดีหูหูสวยมีเรียนนี่พี่ว่าลูจิอันนี่พิเศษไปเลยตามมีปอนน้องถ้าเดี๋ยวจะลูชินคุณอาหนูว่าดียามียาพะสุราชิบาร์เอยามียาพะเรียพิเศษไปเลยแต่หามีรู้ชิบาร์แต่ไปแม่เอรีเนียมาคุณอาหันตาบาลเลสุรปัทมาติเชกาจมาพิโอเกตุลคุณอ่ะยินดีมู้อีอ่ะมีดมีดีฮะดีโลกิซามีดีโอเชสเซียลูเทนบิโอตัวบิโอไอ้ดิกูเย่โอยามีเบย์พาดอลกางเองอ่ะลูจิโอดอลกางมาเปียวอะไรสิบาร์เอ้ตองตองสมาเปียวบ่แต่แม่เปียวอะไรกิซามาเลยมาเข็นเลยเปียวดูรูเบย์ดีโลมิงคลีเดียวมาคุณอ่ะจำเพ็คขยันอะไรสูรุษินแต่ช่วยกิซามาตัวดีโลลูจิดีกูนายกูอ่ะจำเพ็คมูพิเตสว่าโอมาตีวัวเนาะจำเพ็คมูกูที่เลี้ยวพิเตสโอยนามะด่าฮะคุณอ่ะเจเอไปเลยตามยูเตรียมละยอดเงินเนี่ยป้าป้าเปรียบพิเศษไปเลยตามมิวรู้บ่เนาะไอ้ลูกเกษารีตัวโตเมียนาตัวใหญ่เปรียบแต่เกเรนดีมิวต้องมีเตียวคุณอาโหจู่ลงแข่งอะไรเนี่ยเปลี่ยนหูหาสูรุษินคุณอาเยี่ยมหูสีเตียมเนี่ยตามหูสีอยู่ไม่ยากไหนนะโหตัวใหญ่บาร์ไอ้เนี่ยมาจะมาเทนาร์โรดีกว่าจะมารู้ยังดีเงินเจ้ามุบายันนี่เปลี่ยวมาสูรุษินเนาะเงินเจ้ามุเซนลาจะมารู้ตัวเอกอรีตัวเอกอรีเปลี่ยนบุลูบาร์